చిలకలూరిపేట రజనక్క కంచుకోట అడుగేసినాది చూడు నవ్యాంధ్ర ముద్దు బిడ్డ జగనన్న బాట బట్టి జనసేవకొచ్చనంట మన కండగుంటదంట అమ్మ కడుపు సల్లగుండా ఏ కష్టమని కబురంపితే కళ్ళ ముందు వాలుతుంది మన రజనక్క చల్ మాట ఇస్తే తప్పదంట మనలో తానొక్కరంట మన రజనక్క ఇది చిలకలూరిపేట రజనక్క కంచుకోట అడుగేసినాది చూడు నవ్యాంధ్ర ముద్దు బిడ్డ జగనన్న బాట బట్టి జనసేవకొచ్చనంట మన కండగుంటదంట అమ్మ కడుపు సల్లగుండా జగనన్న నీకు చూపించుకోవడానికి ఖర్చులు పంపించాడు జాగ్రత్త చదువుకుంటున్నావు కదా చదువు ఓకే అమౌంట్ వస్తుందా సీఎం రిలీఫ్ ఫండ్స్ చెక్స్ అనేవి ఈరోజు కొంతమందికి డిస్ట్రిబ్యూట్ చేయడం జరుగుతూ ఉంది మరి మన ప్రభుత్వం తరఫున ఈరోజు మన నియోజకవర్గంలో 36,20,500 రూపాయలు ఈరోజు సీఎం రిలీఫ్ ఫండ్ కింద 203 చెక్కులు ఈరోజు ఇవ్వడం జరుగుతూ ఉంది అయితే ఈ కోవిడ్ కారణంగా కొంతమందికి ఇక్కడ డిస్ట్రిబ్యూట్ చేయడం జరిగింది అట్ ది సేమ్ టైం మిగతా వాళ్ళందరూ కూడా వారి గ్రామాలకి అక్కడ ఉన్న నాయకులు కావచ్చు వాళ్ళ ద్వారా కొంతమంది ఆఫీస్ నుంచి కూడా ఇవ్వడం జరుగుతూ ఉంది అయితే దాదాపుగా కూడా మరి ఈ కోవిడ్ సమయంలో ఇంత కష్టకాలంలో కూడా మన జగనన్న మన రాష్ట్ర ప్రభుత్వం వీటిలో ఏమాత్రం కూడా డిలే చేయకుండా మరి వీలైనంత వరకు కూడా ఈరోజు ఈ పరిస్థితుల్లో కూడా 203 చెట్లు 36 లక్షల చిల్లర మన నియోజకవర్గానికి రావడము చాలా ఆనందంగా ఉంది అని చెప్పి సందర్భంగా తెలియజేస్తా ఉన్నాను అలానే ఇక్కడ దాదాపుగా కూడా వీళ్ళందరూ ఇక్కడ ఇచ్చినటువంటి బెనిఫిషియరీస్ అందరికీ కూడా ఖచ్చితంగా ఈ చెక్స్ ద్వారా వాళ్ళకి వాళ్ళ కుటుంబ సభ్యుల్లో ఎవరైతే ఈ హెల్త్ ప్రాబ్లమ్స్ ఫేస్ చేస్తూ ఉన్నారో వాళ్ళందరికీ కూడా ఒక మంచి భరోసాను ఇస్తున్నటువంటి కార్యక్రమం చెప్పి సందర్భంగా తెలియజేసుకుంటూ అలానే ఇప్పుడు చెక్కులు ఏవైతే ఇచ్చామో వాళ్ళందరిలో కూడా మన ముఖ్యమంత్రి గారు ఈ గొప్ప పని చేస్తున్నందుకు ఈ సీఎం రిలీఫ్ ఫండ్ ద్వారా ఈ చెక్కులు లభిస్తున్నందుకు వారందరూ కూడా హర్షం వ్యక్తం చేస్తూ ఇక మాకు ఇంత అండని భరోసాని ఇస్తున్నటువంటి ప్రభుత్వం ఎప్పుడు కూడా మేము గుండెల్లో పెట్టుకుంటామని వాళ్ళ మాటల్లో తెలుసుకోవడం జరిగింది ఇదే విధంగా ఇదే కాదు అనేక రకమైన సంక్షేమ పథకాలన్నీ కూడా మన ప్రభుత్వము మన జగనన్న నిరంతరం తప్పిస్తూ ఈ రాష్ట్ర ప్రజలందరూ కూడా అందిస్తున్నారు అదేవిధంగా ఇంకా కూడా జగనన్న పరిపాలన ముందుకు కొనసాగాలని అలాగే ప్రతి ఒక్కరూ కూడా జగనన్నకు మీ చేస్తున్నటువంటి మంచి సంక్షేమ పథకాలన్నీ కూడా మీకు అందుతూ ఉన్నాయి మీరందరూ ఎప్పుడు మద్దతుగా ఉంటామని తెలియజేస్తూ అలాగే ఎప్పుడు కూడా ఇటువంటి పరిపాలనకి మద్దతుగా ఉంటామని మరొకసారి తెలియజేసుకుంటూ మరి నాకు అవకాశం ఇచ్చినటువంటి ప్రతి ఒక్కరు కూడా పేరు పేరున కృతజ్ఞతలు తెలియజేసుకుంటూ అలాగే ఈ కార్యక్రమంలో పాల్గొన్నటువంటి నాయకులందరూ కూడా మరొకసారి ధన్యవాదాలు తెలియజేస్తాము